हरे कृष्ण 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 हरे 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 कृष्ण कृष्ण हरे हरे राम राम हरे हरे कृष्ण कृष्ण हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे हरे హరే కృష్ణ. ముందుగా ఈ లెవెల్ 3 క్లాసులలో మనము శ్రీ ఈశోపనిషత్ అనేది చూస్తున్నాము. ఈ క్లాసులకి అటెండ్ అయిన అందరికీ కూడా ధన్యవాదాలు, అందరికీ ప్రణామాలు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. శ్రీ ఈశోపనిషత్తులో మనము ఇప్పటివరకు 13 మంత్రాలని చూడడం జరిగింది. ఈరోజు మనం చూడబోయేది 14వ మంత్రం. హరే కృష్ణ. సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. రిపీట్ చేయండి. సంభూతిం చ వినాశం చ సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. సంభూత్యామృతమశ్నుతే. సంభూతిం చ వినాశం చ సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. సంభూత్యామృతమశ్నుతే. హరే కృష్ణ. మాధవి నిలుపు మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభు. సంభూతించ వినాశంచ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. హరే కృష్ణ ప్రభు. మీనింగ్స్ అనువాదం కూడా చదివండి మాతాజీ. సంభూతిం నామ రూప పరివార లీల గుణాది విశేషంతో సహా శాశ్వతుడైన దేవాది దేవుని గురించి చ మరియు వినాశం దేవతల మానవుల జంతువుల తాత్కాలిక భౌతిక ఆవిర్భావ నామ కీర్త్యాదులను గురించి. కొంచెం మీద స్క్రోల్ చేయటం. చ మరియు యహ ఎవడు తత్ ఉభయము
ఆ రెండింటిని గురించి వేద తెలుసుకుంటాడో సహా కూడా వినాశేన నాశనం పొందే ఐహిక సృష్టి చేత మృత్యుం మరణాన్ని తీర్త్వా దాటి సంభూత్య శాశ్వతమైన భగవత్ సామ్రాజ్యం చేత అమృతం అమరత్వాన్ని అశ్నుతే పొందుతాడు. అనువాదం ప్రభు. ప్రతి ఒక్కరూ దేవాది దేవుడైన శ్రీకృష్ణ భగవాను గురించి పరిపూర్ణంగా తెలుసుకోవాలి మరియు ఆయన యొక్క దివ్య నామ గుణ రూపములు మరియు లీలలను అదే విధముగా భౌతిక ప్రకృత వ్యక్తీకరణము సృష్టి తాత్కాలిక దేవతలు మనుష్యులు మరియు జంతువులు ఎప్పుడైతే వీటిని తెలుసుకుంటాడో అతడు మరణమును దాటి భౌతిక ప్రపంచమును దాటగలడు మరియు భగవంతుని సామ్రాజ్యంలో శాశ్వత జీవితాన్ని సుఖాన్ని ఆనందాన్ని మరియు జ్ఞానాన్ని పొందగలడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ వెంకటేష్. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోవాలి. అలాగే ఆయన యొక్క దివ్య నామ రూప గుణములు మరియు లీలలను అదేవిధంగా భౌతిక ప్రకృతి వ్యక్తీకరణం అంటే ఈ తాత్కాలికమైన అంటే సృష్టి, అలాగే ఈ తాత్కాలికమైన దేవతలు మనుషులు మరియు జంతువులు ఎప్పుడైతే వీటి గురించి తెలుసుకుంటాడో అతడు మరణమును దాటి భౌతిక ప్రపంచంని దాటగలుగుతాడు. అంటే అతడు భగవంతుని యొక్క సామ్రాజ్యంలో ఆధ్యాత్మిక ప్రపంచంలో శాశ్వతమైన జీవితాన్ని ఆనందాన్ని మరియు జ్ఞానాన్ని పొందగలడు. మనము 11వ మంత్రంలో చూస్తే ఇక్కడ కూడా చెప్తున్నారు, విద్యాంచ అవిద్యాంచ యస్తద్వేదో భయం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతం అశ్నుతే. ఇక్కడ సేమ్ అంటే మనకి చాలా వరకు ఈ మంత్రాలు సేమ్గా ఉంటాయి. కాకపోతే ముందు కూడా చెప్పుకున్నాం కదా, అట్లా అంటే అక్కడ జ్ఞానం తీసుకోవడం గురించి విద్య గురించి, అలాగే ఇక్కడ తీసుకోవడము తర్వాత ఏ విధంగా మనం శరణాగతి అనేది తెలుసుకోవాలనేది ఆ 14వ మంత్రంలో చెప్తారనమాట. ఇక్కడ కూడా ఏం చెప్తున్నారు, అవిద్యా ప్రక్రియను ఆత్మజ్ఞానాన్ని ఏకకాలంలో తెలుసుకునేవాడు జనన మరణ చక్ర ప్రభావం నుండి తప్పించుకుని అమరత్వపు ఆనందాన్ని పూర్తిగా అనుభవించగలుగుతాడు అని. అంటే ముఖ్యంగా ఆ జ్ఞానం గురించి ఏకకాలంలో నెగిటివ్ పాజిటివ్ రెండు కూడా తెలుసుకోవాలని చెప్తున్నారు. అలాగే ఇక్కడ కూడా ఏం చెప్తున్నారు, ప్రతి ఒక్కళ్ళు కూడా దేవాది దేవుడైన శ్రీకృష్ణ భగవాన్ గురించి పరిపూర్ణంగా తెలుసుకోవాలి. అలాగే ఆయన యొక్క నామరూప గుణలీలలు, అదేవిధంగా ఈ యొక్క భౌతిక సృష్టి అంటే ఏంటి, తాత్కాలికమైన దేవతలు మానవులు అలాగే జంతువులు వీటి గురించి కూడా ఎప్పుడైతే తెలుసుకుంటాడో అప్పుడు ఈ మరణమును దాటి భౌతిక ప్రపంచం దాటి ఆధ్యాత్మిక ప్రపంచమైన భగవంతుని యొక్క సామ్రాజ్యంలో శాశ్వతమైన సుఖాన్ని ఆనందాన్ని మరియు నిజమైన జ్ఞానాన్ని పొందగలుగుతాడు. కాబట్టి అవిద్య అలాగే ఆధ్యాత్మిక జ్ఞానం అంటే నిజమైన విద్య, ఈ రెండింటినీ కూడా మనం ఏకకాలంలో తెలుసుకోవాలి. అంటే ఇంకా పాజిటివ్ తెలుసుకుంటే సరిపోతుంది, నెగిటివ్ కూడా వద్దు ఇట్లా అనుకోవడానికి లేదు. అలాగే నెగిటివ్ ఏంటో తెలుసుకుంటే సరిపోతుంది, పాజిటివ్ అవసరం లేదు, అట్లా కూడా కాదనమాట. అంటే విద్యను తెలుసుకోవాలి, అవిద్యను తెలుసుకోవాలి, అలాగే భగవంతుని యొక్క ఈ యొక్క పరిపూర్ణమైన జ్ఞానాన్ని వీటన్నిటిని కూడా మనం తెలుసుకోవాలి. అంటే ఒకే కాలంలో రెండింటి గురించి యొక్క అవగాహన అనేది తెలుసుకోవాలని చెప్తున్నారు. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. ప్రభుజీ, లౌకిక జ్ఞానాభివృద్ధితో మానవ నాగరికత అంతరిక్ష నౌకలను పరమాణు శక్తి వంటి భౌతిక వస్తువులను సృష్టించింది. అయినప్పటికీ అది జనన మరణ జరా రోగాల నుండి విముక్తిని సాధించలేకపోయింది. బుద్ధివంతుడైన విజ్ఞాన శాస్త్రవేత్త అనబడే వారి ఎదుట ఈ దుఃఖాల విషయాలను ప్రస్తావిస్తే ఆ విజ్ఞానవేత్తలు భౌతిక శాస్త్ర అభివృద్ధి చెందుతూ ఉందని, దానివలన చివరికి మానవుడికి మరణము సుఖితనము రోగములు లేకుండా చేసే అవకాశము కలిగించవచ్చునని తెలివిగా సమాధానం ఇస్తారు. అలాంటి సమాధానాలు భౌతిక ప్రకృతికి సంబంధించిన శాస్త్రవేత్తలు అజ్ఞానాన్ని నిరూపిస్తాయి. భౌతిక ప్రకృతిలో ప్రతి వస్తువు కఠోరమైన ప్రకృతి శాసనాలకు లోబడి జనం వృద్ధి చెందడం, పోషణ ఉత్పత్తి చేయడం
అవాంతర సృష్టి క్షీణించడం, చివరికి మరణించడం అనేవారు పరిణామ దశలకు గురి అయి తీరాలి. భౌతిక ప్రకృతితో సంబంధం గలది ఏది కూడా ఈ పరిణామ సూత్రాలకు అతీతంగా ఉండలేదు. అందుచేత దేవత అయినా, మానవుడైనా, జంతువైనా, వృక్షమైనా, ఇంకేదైనా భౌతిక ప్రపంచం శాశ్వతంగా మనజాలదు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. కాబట్టి ఈ యొక్క లౌకికమైన జ్ఞానం అభివృద్ధితో మానవ నాగరికత అంతరిక్ష నౌకలను, అలాగే పరమాణు శక్తి అంటే న్యూక్లియర్ అని చెప్తూ ఉంటారు కదా, వాటిని ఈ భౌతిక వస్తువుల్ని సృష్టించింది. అయినప్పటికీ మరి ఇన్ని అంటే మనం న్యూస్లో కూడా చూస్తూ ఉంటాం, రాబోయే కొన్ని సంవత్సరాల్లో ఎవరికి ఏ జబ్బు రాకుండా టీకాలు వేసేస్తారు, లేకపోతే జబ్బు వచ్చిన తర్వాత అయినా చాలా ఈజీగా అన్ని తగ్గించే ఔషధాలు మనకి దొరుకుతాయి. మనిషి యొక్క ఆయుర్దాయం పెంచుకుంటూ వెళ్తాడు, మరణం అనేది జయిస్తూ ఉంటాడు. ఈ మాట వింటూ ఉంటాము, అందరికీ ఇది వినే ఉంటారు. చాలాసార్లు మనం న్యూస్లో చూస్తూ ఉంటాము. దీన్ని అధిగమించేసి సైంటిస్టులు లేకపోతే డాక్టర్లు వైద్య రంగంలో చాలా గొప్ప ఆధునిక పరికరాలతోనూ లేకపోతే ఆధునికమైన మెడిసిన్స్ తోటి వీటన్నిటితో కూడా వాటిన్నింటిని వచ్చేసే అని చెప్తూ ఉంటారు. కానీ మనం చూస్తూ ఉంటే ఈ జననం, మరణం అంటే రోగాలు, వీటిని మరి మనం ఎన్నో సంవత్సరాల నుంచి చూస్తున్నా కూడా వీటి నుండి విముక్తి అనేది సాధించలేకపోయాం. ఇంకా ఒక రకంగా చెప్పాలంటే ఇంతకు ముందు కంటే ఎప్పుడైతే మనకి డెవలప్మెంట్ అంటే ఆధునికమైన లేకపోతే అభివృద్ధి చెందింది రంగం అంతా కూడా, పారిశ్రామిక రంగం అని, వైద్య రంగం అని, లేకపోతే సైంటిస్ట్, ఇవంతా కూడా ఎప్పుడైతే అభివృద్ధి చెందింది అని మనకి ఇప్పుడు చాలా గొప్పగా చెప్తున్నారు. కానీ ఇంతకు ముందు కంటే కూడా ఇప్పుడే మనిషి యొక్క ఆయుర్దాయం అనేది చాలా చాలా తగ్గిపోయింది. చాలా చాలా త్వరగా ఆ మరణాలు అనేవి సంభవిస్తూ ఉన్నాయి. అలాగే సైంటిస్టులు కూడా ఏం చెప్తూ ఉంటారు, మేము అన్ని ప్రయత్నాలు చేస్తూ ఉన్నాం, కొన్ని రోజుల్లో కొన్ని అద్భుతాలు జరగబోతున్నాయి అని చెప్తూ ఉంటారు. అందుకే దీనికి ప్రభుపాదుల వారు ఏమంటూ ఉంటారంటే పోస్ట్ డేటెడ్ చెక్ ఇవ్వడం. అంటే మనం ఇప్పుడు చెక్ ఇస్తాము, కానీ కొన్ని సంవత్సరాల తర్వాత ఎప్పుడుదో డేట్ వేసి ఇస్తాము. కానీ అప్పటి వరకు అది దానికి ఎక్స్పైరీ డేట్ ఉంటుందా, తీసుకున్న వాళ్ళకి, ఇచ్చిన వాళ్ళకి, ఎవరికి వాళ్ళు గ్యారంటీగా అప్పటి వరకు ఉంటారు ఏంటి అనేది తెలియదు. అందుకే దానికి గ్యారంటీ అనేది ఉండదు. అంటే దానివల్ల ఏదైనా ప్రయోజనం ఉంటుందా అంటే ఉండదు. అలాగే మనం ఎక్కడైతే జన్మ తీసుకుంటూ ఉంటామో ఆ యొక్క దేహాన్ని బట్టి దాని యొక్క జీవిత కాలం అనేది ఉంటుంది. మనం ఇంతకుముందు కూడా చెప్పుకున్నాం కదా, ఇప్పుడు కొన్ని మరి చాలా చిన్న చిన్న కీటకాలు అనేవి ఉంటాయి. వాటికి అంటే మనకున్న రోజులో లేకపోతే మనకున్న గంటలోనే వాటికి ఆ జీవితకాలం అనేది పూర్తయిపోతూ ఉంటుంది. అలాగే కొన్ని జీవులు మన యొక్క రోజులో నశించిపోతూ ఉండొచ్చు. అలాగే మన ఆయుష్ ఇన్ని సంవత్సరాలు ఉంటుంది. మరి అదే దేవతల యొక్క లోకాల్లో ఇంకా ఎక్కువగా ఉంటుంది. అంటే మనతో పోలిస్తే దేవతల యొక్క లోకాల్లో వాళ్ళ యొక్క ఆయుష్ అనేది ఇంకా ఎక్కువ ఉంటుంది. మరి బ్రహ్మలోకంలో ఇంకా ఇంకా ఎక్కువ ఉంటుంది. ఓకే ప్రభుజీ, కంటిన్యూ చేయండి ప్రభుజీ. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. ఓకే, శైలజ మాత. హరే కృష్ణ ప్రభుజీ. చదవండి ప్రభు ఈ పారాగ్రాఫ్. జీవజాతులను అనుసరించి వివిధ జీవిత పరిణామంలో తేడా ఉండవచ్చును. సూక్ష్మమైన కీటకం కొన్ని గంటలు మాత్రమే జీవిస్తే బ్రహ్మాండంలో గల జీవుల్లో ముఖ్యుడైన బ్రహ్మదేవుడు లక్షల కొలది సంవత్సరాలను జీవించవచ్చును. అంతేగాని ఈ భౌతిక ప్రపంచంలో ఎవరు శాశ్వతంగా జీవించలేరు. జీవులు కొన్ని పరిస్థితులకు లోబడి జన్మిస్తూ ఉంటాయి, లేక సృష్టించబడుతూ ఉంటాయి. అవి కొంతకాలం ఉంటాయి. వాటి జీవితం కొనసాగితే పెరుగుతాయి, ఉత్పత్తి చేస్తాయి, క్రమంగా క్షీణిస్తాయి, చివరికి నశిస్తాయి. ఈ శాసనాలను అనుసరించి వివిధ విశ్వాలలో గల లక్షల కొద్ది బ్రహ్మలు కూడా నేడు కాకపోతే రేపైనా మరణించక తప్పదు. అందుచేతనే ఈ భౌతిక జగత్తు మర్త్యలోకం మరణించే లోకం అని పిలువబడుతుంది. ధన్యవాదాలు. కాబట్టి మనం ఏంటంటే
సూక్ష్మమైన కీటకమే కొన్ని గంటలు మాత్రమే. అలాగే బ్రహ్మాండాల్లో బ్రహ్మదేవుడు చాలా లక్షల కొలది సంవత్సరాలు జీవించవచ్చు. అలాగే భౌతిక ప్రపంచంలో ఎవరు కూడా శాశ్వతంగా జీవించలేరు. అంటే వారికి ఉన్న ఆ యొక్క కాలాన్ని బట్టి, వారున్న ఆ దేహాన్ని బట్టి, వారున్న ఆ యొక్క లోకాన్ని బట్టి కూడా, పరిస్థితులను బట్టి అన్నీ కూడా మారిపోతూ ఉంటాయి. అలాగే వీటన్నిటికీ ఏముంటుంది, 6 రకాలైన షడ్వికారాలు అంటారనమాట. అంటే దేహం తీసుకుంటాం, అంటే దేహం పుడుతుంది, కొంతకాలం పెరుగుతుంది, కొంతకాలం నిలిచి ఉంటుంది, పునరుత్పత్తి చేస్తుంది, కొంత క్షీణిస్తుంది, తర్వాత నశిస్తుంది అనమాట. ఇవి కంపల్సరిగా జరుగుతూ ఉంటాయి. శైలజ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భౌతిక విజ్ఞాన శాస్త్రవేత్తలు, రాజకీయవేత్తలు అమరమైన ఆధ్యాత్మిక ప్రకృతిని గురించి తెలియని వారు కావడం వల్ల ఈ మత్స్యలోకాన్ని అమరంగా చేయాలని ప్రయత్నిస్తున్నారు. పరిపక్వమైన ఆధ్యాత్మిక అనుభవ పరిపూర్ణమైన జ్ఞానాన్ని చేకూర్చే వేదవాంగ్మయాన్ని గురించి వారికి తెలియకపోవడమే దీనికి కారణం. దురదృష్టవశాత్తు ఆధునిక మానవుడు వేదాల నుండి, పురాణాల నుండి, ఇతర మత గ్రంథాల నుండి జ్ఞానాన్ని పొందడానికి విముఖంగా ఉన్నాడు. విష్ణు పురాణము 6.7.61 నుండి మనకు ఈ కింది సమాచారం లభిస్తుంది. మీద విష్ణు శక్తి పరప్రోక్త క్షేత్రజ్ఞాభ్య తథా పర అవిద్య కర్మ సంజ్ఞాన్య తృతీయ శక్తి రిష్యతే. విష్ణు భగవాన్ అని పర ఉన్నత, అపర లేక అవిద్య న్యూన శక్తి అనే వివిధ శక్తులు ఉంటాయని మనకు తెలుస్తుంది. మనం ప్రస్తుతము అవిద్య లేక న్యూన శక్తి అనబడే ప్రకృతి చేతిలో చిక్కుకొని ఉన్నాం. ఈ శక్తి చేతే భౌతిక సృష్టి జరుగుతుంది. ఈ శక్తియే జీవులను అజ్ఞానంలో ఉంచుతుంది. అవిద్య మరియు వారిని కామ్యకర్మలను ఆచరించేటట్టు చేస్తుంది. ఇది కాక ఉన్నత శక్తి మరొకటి కలదు. దీనికి పరాశక్తి అని పేరు. ఇది భౌతిక శక్తి కంటే భిన్నమైంది. ఆ పరాశక్తి భగవంతుని శాస్త్రమైన ధామాన్ని నిర్వహిస్తుంది అని భగవద్గీత 8. కాబట్టి ఇక్కడ కూడా ఏం చెప్తున్నారు, అమరమైన ఆధ్యాత్మిక, అమరము అంటే దానికి నశింపు లేదు. మరి ఆధ్యాత్మిక లోకాలకి నశింపు అనేది ఉండదు. భౌతిక విజ్ఞాన శాస్త్రం ఎవరైనా కూడా ఏం చేస్తూ ఉంటారు, వాటి గురించి ఆలోచించలేరు. ఎందుకంటే వాళ్ళకి భౌతిక జ్ఞానం మాత్రమే ఉంటుంది. ఎందుకంటే వాళ్ళకి ఆ వేద వాంగ్మయం గురించిన జ్ఞానం అనేది వాళ్ళు తీసుకోలేకపోతున్నారు. వాళ్ళు భౌతిక జ్ఞానం గురించి మాత్రమే ఆలోచిస్తూ ఉంటారనమాట. ఉదాహరణకి మనం ఇంతకుముందు కూడా చర్చించుకున్నాం, మనిషి కోతి నుండి వచ్చాడు అంటారు ఎవరు, డార్విన్ సిద్ధాంతం. మరి శాస్త్రాలు అలా చెప్పలేదు. కోతి నుండి మనిషి వచ్చినట్లుగా ఎక్కడ కూడా శాస్త్రాలు చెప్పలేదు. ఎందుకంటే శాస్త్రాలు ఏం చెప్తున్నాయి, ఈ సృష్టిలోనే మొట్టమొదటి జీవి ఎవరు అంటే బ్రహ్మదేవుడు. అలాగే అన్ని జీవులు కూడా ఏకకాలంలోనే సృష్టి ఆరంభం నుంచి ఉన్నాయి. అలాగే ఈ సృష్టి యొక్క అంతం వరకు కూడా ఉంటాయి. ఇది అర్థం చేసుకోవాలి. అలాగే ఇక్కడ ఈ విష్ణు పురాణం, ఇక్కడ విష్ణు భగవానుని పర అంటే ఉన్నత శక్తి. అలాగే భగవంతుని మర్చిపోయే వాళ్ళు ఎవరంటే అపరాశక్తిలో ఉంటారు. భగవంతుని యొక్క ఆధ్యాత్మిక మాయ అంటే యోగమాయ. భగవంతుని యొక్క ఆధ్యాత్మిక శక్తి యోగమాయ, రాధారాణి అనమాట. ఆవిడ యొక్క ఛాయ అంటే ఆవిడ నుంచి వచ్చేవాళ్ళు ఈ లక్ష్మీదేవి, ఇట్లా అవతారాలను కూడా వస్తూ ఉంటాయి. అట్లాగే అపరా శక్తి అంటే ఎవరు, మహామాయ అంటే దుర్గాదేవి. ఈ భౌతిక ప్రపంచాన్ని పాలిస్తూ ఉంటారనమాట. కాబట్టి ఈ శక్తి చేతనే భౌతిక సృష్టి అంతా కూడా జరుగుతూ ఉంటుంది. భగవంతునికి ఉన్న ఉన్నత శక్తి, న్యూన శక్తి, ఇట్లా 2 ఉంటాయి. ఈ న్యూన శక్తి అనబడే ఈ ప్రకృతి చిత్తుతో మనం చిక్కుకుని ఉన్నాము. కాబట్టి ఈ శక్తి చేతనే భౌతిక సృష్టి అంతా కూడా జరుగుతూ ఉంటుంది. అలాగే ఇక్కడ అవిద్య మరియు వారిని కామ్యకర్మలను ఆచరించేటట్టు చేస్తూ ఉంటుంది. ఎలా, మనల్ని అజ్ఞానంలో ఉంచుతుంది. కాబట్టి మనం ఎప్పుడైతే ఆ త్రిగుణాలతో అలాగే ఈ అజ్ఞానంలో మనం ఉంచబడతామో అప్పుడు ఏంటంటే కామ్యకర్మలు అంటే మనం ఎప్పుడు కూడా ఏంటంటే మన గురించిన ఇంద్రియ భోగం గురించిన, ఎందుకు ఈ భౌతిక ప్రపంచానికి, ఈ భౌతిక జగత్తుకి బద్దులై ఉంటాం కాబట్టి మనల్ని ఆ విధంగా చేస్తూ ఉంటుంది. కానీ ఇది కాక ఉన్నత శక్తి మరొకటి కలదు. దీన్ని పరాశక్తి అంటే భగవంతుని యొక్క ఉన్నత శక్తి. ఇది భౌతిక శక్తి కంటే భిన్నమైంది. దాని గురించి ఇక్కడ ఏం చెప్తున్నారో 8.20 చదవండి మాతాజీ. 8.20లో తెలుపుతుంది. పరస్తస్మాత్ భావోన్యో అవ్యక్తో వ్యక్త సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సున వినశ్యతి. అంటే ఉన్నతములు, నీచములు, మధ్యమములు అయిన సూర్యచంద్ర శుక్రాదుల భౌతిక లోకాలన్నీ విశ్వమంతటా వ్యాపించి ఉన్నాయి. ఈ గ్రహాలు బ్రహ్మ యొక్క జీవితకాలం ఉన్నంత వరకే నిలిచి ఉంటాయి.
కొన్ని అధమలోకాలు మాత్రం బ్రహ్మకు ఒక దినం ముగియగానే నశించిపోయి మరుసటి దినము మళ్ళీ సృష్టించబడతాయి. ఉన్నత లోకాల్లో కాలము మరో రకంగా లెక్కించబడుతుంది. ఉన్నత లోకాలు చాలా వాటిలో ఇక్కడ మన 1 సంవత్సరం అక్కడ రాత్రింబవళ్ళతో కూడిన 24 గంటలతో సమానం. ఉన్నత లోకాల్లోని కాల పరిమాణాన్ని అనుసరించి భూలోకంలో సత్య, త్రేత, ద్వాపర, కలి అనే 4 యుగాలు 12,000 సంవత్సరాలు మాత్రమే కొనసాగుతాయి. ఆ కాల పరిమాణాన్ని 1000తో గుణిస్తే బ్రహ్మకు ఒక దినం అవుతుంది. బ్రహ్మరాత్రి కూడా దానితో సమానమే. అలాంటి రాత్రులు పగలు కలిసి నెలలుగా సంవత్సరాలుగా ఏర్పడతాయి. బ్రహ్మ అలాంటి 100 సంవత్సరాల కాలం జీవిస్తాడు. బ్రహ్మ జీవితం ముగిసినప్పుడు ఈ జగత్తంతా నశించిపోతుంది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి పరస్తస్మాత్ భావోన్యో వ్యక్తో వ్యక్తాత్ సనాతన, అవ్యక్తో అవ్యక్తాత్ సనాతన అంటే ఈ ముల్లోకాలలో కూడా ఉండే ఈ ఊర్ధ్వలోకాలు, మధ్య అధోలోకాలు, మనకి భూర్ భువః స్వహః అంటే స్వర్గలోకాలు, పితృలోకాలు, ఇవి కూడా ఏంటి అంటే మధ్యలోకాలు అనమాట. ఇంకా అధోలోకాలు ఉంటాయి కదా, అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల. అంటే మనకి ఇప్పుడు ఈ మధ్యలోకం గురించి మనం చూసామనుకోండి, ఇక్కడ 1 సంవత్సరం గడిస్తే ఎవరైతే ఉన్నత లోకాల్లో ఉన్నారో వాళ్ళకి 24 గంటలతో సమానం. అలాగే అంటే మనకి 6 నెలలు వాళ్ళకి ఒక పగలు, అలాగే మనకి ఇంకొక 6 నెలలు వాళ్ళకి రాత్రి సమయం అనమాట. కాబట్టి ఈ 4 యుగ చక్రాలు కలిపితే మనకేమవుతుంది, ఎవరైనా చెప్తారా? అవి గుర్తున్నాయి మనకి 4 యుగ చక్రాలు కలిపి ఎన్ని సంవత్సరాలు అవుతాయి? 1 మహాయుగం అవుతుంది. 432 కోట్ల సంవత్సరాలు. కాదు మాతాజీ, కొంచెం గుర్తెచ్చుకోండి. 1 కల్పము ప్రభుజీ. 1 కల్పము ఎన్ని సంవత్సరాలు? 100 సంవత్సరాలు. మాతాజీ సహస్ర యుగాల కాలం ప్రభుజీ 12,000 సంవత్సరాలు. కాదు మాతాజీ, మనకి 4 యుగాలు కలిపితే, ఇప్పుడు సత్య, త్రేత, ద్వాపర, కలియుగాలు కలిపితే మనకి ఎన్ని సంవత్సరాలు వస్తుంది? అంటే కలియుగం 4,32,000, దానికి డబలు 8,64,000 చిల్లరేమో ఉంటుంది. మళ్ళీ దాని ద్వాపర యుగం, అది త్రేతాయుగం. అంటే 16 చిల్లర వస్తుందేమో మనకి, 16 లక్షల చిల్లర. ఓకే మాతాజీ, దీనికి ఈజీ క్యాల్కులేషన్ ఒకటి చెప్తాను, గుర్తుపెట్టుకోండి. కలియుగం ప్లస్ అంటే మళ్ళీ కలియుగం అంటే కలియుగం ఇంటూ 2 అనమాట. అప్పుడు అది ద్వాపర యుగం అవుతుంది. కలియుగం ఇంటూ 3 త్రేతాయుగం అవుతుంది. కలియుగం ఇంటూ 4 సత్యయుగం అవుతుంది. మనం చాలా ఈజీగా దీన్ని ఎలా గుర్తుపెట్టుకోవాలంటే, జస్ట్ కలియుగం పక్కన ఇంకొక 0 పెట్టామనుకోండి. ఎందుకు 0 పెడుతున్నామంటే కలియుగం 1, ద్వాపర యుగం 2 అంటే 2 కలియుగాలు అవుతున్నాయి కాబట్టి. మళ్ళీ త్రేతాయుగము అంటే 3 కలియుగాలు అనమాట. తర్వాత 4 కలియుగాలు కలిపితే ఒక సత్యయుగం అవుతుంది. ఇట్లా ఎన్ని వచ్చినాయి? 10 అంటే 10 కలియుగాలు. ఒక కలియుగము 4,32,000 సంవత్సరాలు కాబట్టి 10 కలియుగాలు అంటే పక్కన ఇంకొక 0 పెట్టుకోవడం అంటే 43,20,000 సంవత్సరాలు అనేది వస్తుంది అనమాట. ఇలా అంటే ఈ 4 యుగాలు కలిపితే, మనం కల్పం గురించి కాదు, అది కల్పం అంటే మళ్ళీ బ్రహ్మకు ఒక రోజు, అది కొంచెం అది వేరే. నేను అడిగింది ఏంటంటే 4 యుగాలు కలిపితే జస్ట్ మనకి 43,20,000 సంవత్సరాలు అనేది వస్తుంది. మరి అది ఈ యొక్క ఉన్నత కాలాల్లో అంటే ఉన్నత లోకాల్లో 12,000 సంవత్సరాలు అని చెప్తున్నారు. అంటే ఆ దేవతల కాలాలు ఉంటాయి కదా, వాళ్ళకి ఏంటంటే అది 12,000 సంవత్సరాలు మాత్రమే. మనకి 43,20,000 సంవత్సరాలు అనేది. ఇలాంటివి మళ్ళీ 1000 సంవత్సరాలు గడిస్తే అది బ్రహ్మకి ఒక దినం అవుతుంది. అంటే దేవతలకు ఎన్ని సంవత్సరాలు అవుతుంది? అది ఇక్కడే ఆల్రెడీ ఇచ్చేశారు, 1,20,000. మనం ఎట్లా ఆలోచిస్తే 12,000 సంవత్సరాలకి ఇంకొక 1000 సంవత్సరాలు అనేవి యాడ్ చేసుకోవాలన్నమాట. ఇంటూ 1000 ఆ కాల పరిమాణాన్ని 1000తో గుణిస్తే బ్రహ్మకి ఒక దినం అవుతుంది. కాబట్టి 12,000 ఇంటూ 1000 మనకి 1,20,000 సంవత్సరాలు అనేది ఆ దేవతల గణాల్లో చూస్తే, అంటే ఆ ఊర్ధ్వలోకాలు ఏవైతే ఉన్నాయో మనం ఇందాక చెప్పుకున్నవి, వాటికి ఒక
బ్రహ్మలో ఒక రోజుకి బ్రహ్మకి ఒక రోజులో వాళ్ళకి 1,20,000 సంవత్సరాలు అనేది వస్తుంది. కానీ మనకి మనం చెప్పుకున్న 411 ట్రిలియన్ల లేకపోతే 311 ట్రిలియన్లు ఏమో వస్తుంది అది. కాబట్టి అంత డిఫరెన్స్ అనేది, అంటే మనం ఊర్ధ్వలోకాలకి వెళుతూ ఉంటే అక్కడ కూడా ఏంటి, అందుకే స్వర్గలోకానికి వెళ్ళినప్పుడు అక్కడ ఆయుష్ అనేది ఎక్కువ ఉంటుంది అనమాట. అలాగే అధమలోకాలకు వెళ్తూ ఉంటే ఆయుష్ అనేది తక్కువ ఉంటుంది. ఓకే, జ్యోత్స్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. సూర్యగోళంలోను చంద్రగోళంలోను నివసించే ఉన్నత జీవులు ఈ భూమి దీనికి దిగువన గల అనేక ఇతర లోకాలతో కలిసి ఏర్పడిన మర్త్యలోకంలో నివసించేవారు బ్రహ్మ రాత్రి సమయంలో ప్రళయ జలాల్లో మునిగిపోతారు. ఈ సమయంలో జీవులు గాని జీవజాతులు గాని ఆధ్యాత్మికంగా అస్తిత్వం కలిగి ఉన్నప్పటికీ పైకి కనిపించవు. ఇలా కనిపించని దశను అవ్యక్తము అంటారు. మళ్ళీ బ్రహ్మ జీవితాంతంలో విశ్వం అంతా నాశనమైనప్పుడు మరొక అవ్యక్త స్థితి సంభవిస్తుంది. ఈ రెండు అవ్యక్త స్థితులకు, అంటే పైకి కనిపించని స్థితులకు అతీతమైన ఒక ఆధ్యాత్మిక వాతావరణం లేక ఆధ్యాత్మిక ప్రకృతి ఉంటుంది. ఆ వాతావరణంలో ఆధ్యాత్మిక లోకాలు ఉంటాయి. భౌతిక ప్రపంచంలోని లోకాలన్నీ బ్రహ్మ జీవితంతో పాటు లయమైన తర్వాత కూడా ఈ ఆధ్యాత్మిక లోకాలు శాశ్వతంగా నిలిచి ఉంటాయి. చాలా మంది బ్రహ్మల అధికారంలో గల భౌతిక సృష్టి భగవంతుని శక్తిలోని 4వ వంతు మాత్రమే. ఏకపాద విభూతి అదే అపర ప్రకృతి. ఇదే అపర ప్రకృతి. బ్రహ్మల అధికారానికి అతీతమైన భగవాని శక్తితో కూడిన 3వ వంతు మాత్రమే త్రిపాద విభూతి. భగవాని ఆధ్యాత్మిక ప్రకృతి. ఇదే పరా ప్రకృతి. ఒక నిమిషం. కాకపోతే ఇక్కడ మనకి ఏం చెప్తున్నారు, బ్రహ్మ యొక్క రాత్రి సమయంలో సూర్యుడు చంద్రుడు అందరూ కూడా ప్రళయ జలాల్లో మునిగిపోతారు. మనం 8వ అధ్యాయం చూసినప్పుడు కూడా చెప్పుకున్నాం కదా, బ్రహ్మకి ఒక పగలైపోగానే అది మొత్తం కూడా అవ్యక్తం అయిపోతుంది, అంటే ప్రళయం సంభవిస్తుంది. కానీ అలాగే 100 సంవత్సరాల బ్రహ్మకి నిండినప్పుడు మళ్ళీ మహాప్రళయం అనేది వస్తుంది. కాబట్టి మనం ఏంటి 2 సార్లు అవ్యక్తం అవుతాము. ఒక కల్పము బ్రహ్మకు ఒక రోజు, అలాగే 100 సంవత్సరాలు అది మహాప్రళయం. బ్రహ్మకి 100 సంవత్సరాలు మహాప్రళయం. ఇట్లా 2 సంవత్సరాలు మనం అవ్యక్తం అవుతాము. కానీ ఎప్పుడు కూడా వ్యక్తమయ్యే లోకాలేంటి, ఆధ్యాత్మిక లోకాలు. కాబట్టి ఇంకా మనకి ఇక్కడ ఏమి వివరిస్తున్నారు, మొత్తం సృష్టిలో 4వ వంతు అంటే ఒక పావు వంతు ఏదైతే ఉందో అది భౌతిక జగత్తు. అందుకే దానిని ఏకపాద విభూతి అని పిలుస్తున్నారు. ఇందులో ఏంటి, అనంతకోటి బ్రహ్మలు అనేవాళ్ళు ఉంటారు. చాలా చాలా బ్రహ్మాండాలు ఉంటాయి. కాబట్టి ఒక్కొక్క బ్రహ్మాండంకి ఒక్కొక్క బ్రహ్మ, ఒక్కొక్కళ్ళు 4 ముఖాలు ఉండొచ్చు, ఒక్కొక్కళ్ళు 1000 ముఖాలు ఉండొచ్చు, ఒక్కొక్కళ్ళు 100 ముఖాలు ఉండొచ్చు, 10, 5 లేకపోతే ఇట్లా కొన్ని 1,00,000 ముఖాలున్న బ్రహ్మ కూడా అని చెప్తూ ఉంటారు. ఇట్లా అనే ఒక్కొక్క బ్రహ్మాండానికి ఒక్కొక్క బ్రహ్మ అనేవాళ్ళు ఉంటారు. మరి దీనికి అతీతంగా భగవంతుని యొక్క శక్తితో కూడిన ఈ ఆధ్యాత్మిక ప్రకృతి మూడవ వంతు ఈ త్రిపాద విభూతి అని చెప్తున్నారు అనమాట. ఈ ప్రకారంగా చూస్తే ఆధ్యాత్మికమే ఎక్కువగా ఉంటుంది. మనం చూస్తున్న ఈ యొక్క భౌతిక జగత్తు అనేది చాలా తక్కువ. అంటే మనం ఒక బ్రహ్మాండం గురించి తెలుసుకోవడానికి చాలా సమయం పడుతుంది. అలాంటివి కొన్ని ఇంకా చాలా బ్రహ్మాండాలు అనేవి ఉంటాయి. కాబట్టి వీటికి మించింది, వీటికి 3 రెట్లు అంటే అధికంగా ఉంటుంది ఆధ్యాత్మిక జగత్తు అన్నమాట. కంటిన్యూ చేయండి మాతాజీ. ఆధ్యాత్మిక ప్రకృతిలో నివసించే పరమ పురుషుడు శ్రీకృష్ణ భగవానుడే. భగవద్గీత 8.22లో తెలుపబడినట్లు ఆయనను జ్ఞాన యోగ కర్మల చేత కాక సాటి లేని భక్తియుక్త సేవ చేత మాత్రమే పొందగలము. కామ్యకర్మలు చేసే కర్మయోగులు సూర్య చంద్ర లోకాలతో కూడిన స్వర్గలోకాల వరకు వెళ్ళగలరు. జ్ఞానులు యోగులు అంతకంటే ఉన్నతములైన మహర్లోకము, తపోలోకము మరియు బ్రహ్మలోకము మొదలైన లోకాలను చేరుకోగలరు. వారి భక్తియుక్త సేవ చేత మరింత ఎక్కువ అర్హతను సంపాదించినప్పుడు ఆధ్యాత్మిక ప్రకృతిలో కూడా ప్రవేశించగలుగుతారు. అక్కడ వారు తమ అర్హతలను బట్టి ఆధ్యాత్మిక ఆకాశానికి చెందిన ప్రకాశమానమైన నిర్గుణ బ్రహ్మ జ్యోతిలో గాని వైకుంఠ లోకాలలో గాని ప్రవేశిస్తారు. భక్తియుక్త సేవలో శిక్షణ పొందకుండా ఆధ్యాత్మిక వైకుంఠ లోకాలలోకి ఎవరూ ప్రవేశించలేరు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి మనకి భగవద్గీతలో అన్ని యోగాల గురించి చెప్పబడింది.
భక్తి యోగము అంటే మనకి చర్మ ఆదేశం భగవంతుని యొక్క అంతిమంగా ఏం చెప్పారంటే భక్తి యోగుడివి నువ్వు అవ్వాలి అని చెప్తారు. మరి మనం మిగతా యోగాల గురించి తెలుసుకోవడం ఎందుకు అనే సందేహం అందరికీ రావచ్చు. ఎందుకు అంటే మనకి ఈ యొక్క మంత్రంలోనే చెప్పబడింది. ఏమని చెప్పారు ఇందాక మనము 11వ మంత్రము 14వ మంత్రంకి ఏం చూసాము? ఒకే సమయంలో పాజిటివ్ గురించి అలాగే నెగిటివ్ గురించి కూడా తెలుసుకోవాలి. కాబట్టి భగవంతుడు ఏంటి నిరాకారం గురించి చెప్తారు, సాకారం గురించి చెప్తారు, జ్ఞానయోగం గురించి చెప్తారు, ధ్యాన యోగం గురించి చెప్తారు, అలాగే భక్తి యోగం గురించి కూడా చెప్తారు. అంటే ఏది శాశ్వతమైనది, ఏది అశాశ్వతమైనది, ఏది అవును ఏది కాదు అని. అంటే భగవంతుడు ఏంటంటే మొత్తం చెప్తారు. కర్మయోగులేమో ఇక్కడ చెప్పుకున్నట్లుగా సూర్య చంద్ర లోకాల వంటి స్వర్గలోకాలకు వెళ్తారు. ఎందుకంటే వాళ్ళు ఈ కామ్య కర్మలు చేస్తూ ఉంటారు కాబట్టి వాళ్ళు స్వర్గలోకాల గురించి ఆలోచిస్తూ ఉంటారు. మరి జ్ఞానులు యోగులు అంతకంటే పైన ఉన్న ఈ మహర్లోకము, ఈ బ్రహ్మలోకము, తపోలోకము ఇటువంటి లోకాలకి చేరడానికి ప్రయత్నం చేస్తూ ఉంటారు. వాళ్ళు అక్కడ వాళ్ళ యొక్క అర్హతను బట్టి నిర్గుణ జ్యోతిలో కానీ లేకపోతే వైకుంఠ లోకాల్లో కానీ ప్రవేశిస్తారు. ఎవరు కూడా వైకుంఠ లోకాలకి అంటే ఎవరు కూడా ఏంటంటే ఈ వైకుంఠ లోకాలు ఆ ఆధ్యాత్మిక లోకాలకి ప్రవేశించడం అనేది చాలా అంటే ఈ భక్తియుక్త సేవలో శిక్షణ పొందకుండా అటువంటి వైకుంఠ లోకాల్లోకి ఎవరు ప్రవేశించలేరు అని చెప్తున్నారు. అంటే మిగిలిన వాళ్ళందరూ మహా అయితే బ్రహ్మజ్యోతి వరకు. ఎందుకంటే వాళ్ళు భగవంతుని పట్ల ఆకర్షణ అనేది పెంచుకోలేకపోతున్నారు. వాళ్ళు ఏం చేస్తున్నారు, ఒక భగవంతుని యొక్క శరీరకాంతి అయినా ఆ బ్రహ్మ జ్యోతి మీద ఆకర్షణ పెట్టుకున్నారు అంటే వాళ్ళు ఇటువంటి ఈ భక్తి సేవలో శిక్షణ పొందకుండా భగవత్ సేవ పట్ల ఆకర్షణ పెంచుకోలేకపోతున్నారు కాబట్టి ఆధ్యాత్మిక వైకుంఠ లోకాల్లోకి ప్రవేశించలేకపోతున్నారు అని చెప్తుంది. పద్మజమాతాజీ హరే కృష్ణ. హరే కృష్ణ. భౌతిక లోకాలలో బ్రహ్మ మొదలు ఒక చిన్న చీమ వరకు అందరూ భౌతిక ప్రపంచం పైన అధికారం సంపాదించాలనే ప్రయత్నిస్తూ ఉంటారు. ఇది ఒక భౌతికమైన రోగం. ఈ వ్యాధి కొనసాగుతున్నంత వరకు జీవుడు దేహములను మారుస్తూనే ఉండాలి. అతడు మానవ, దేవత, జంతు రూపాలలో దేనిలో ఉన్నా చివరికి బ్రహ్మ రాత్రి ప్రళయము, బ్రహ్మ జీవితాంత ప్రళయం అనే చక్రానికి దానికి సంబంధించిన జరా రోగాలనే అంశాలకు అంతం కలిగించాలంటే మనం ఆధ్యాత్మిక లోకాలలో ప్రవేశించడానికి ప్రయత్నించాలి. ఎక్కడైతే మనం శ్రీకృష్ణ భగవానుని లేక అతని స్వ అంశలైన నారాయణ రూపాల సాంగత్యం లభిస్తుందో అక్కడ మనం శాశ్వతంగా నివసించాలి. శ్రీకృష్ణ భగవానుడు లేక అతని పూర్ణాంశ వైభవంతో ఈ లోకాలలో ఆధ్యాత్మిక ఆధిపత్యంను వహిస్తుంటాడు. శృతి మంత్రాలలో నిర్ణయించి చెప్పినట్లు ఏకో వశి సర్వగః కృష్ణ ఈద్యః ఏకో అపి సన్ బహుదా యో విభాతి గోపాలతాపని ఉపనిషత్తు పూర్వ 21. హరే కృష్ణ. హరే కృష్ణ. కాబట్టి మనం ఏంటి ఈ యొక్క భౌతిక జగత్తు మీద ఆధిపత్యం చలాయించాలని చూస్తూ ఉంటాం. దాన్ని ఇక్కడ దేంతో పోలుస్తున్నారు? భవరోగం, భౌతికమైన రోగం. దీనివల్లే మనము శరీరాన్ని మారుస్తూ ఉండడం. దాని యొక్క లక్షణం ఏంటి అంటే మనం మన యొక్క శరీరాన్ని మారుస్తూ అంటే కొన్ని వేల శరీరాన్ని మార్చేస్తూ ఉంటాం. తర్వాత ఎప్పుడుకో తెలుసుకుంటాం ఏమని, బహూనాం జన్మనాం అంతే జ్ఞానవాన్మాన్ ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. ఎప్పుడుకో కానీ మనం తెలుసుకోలేకపోతున్నాను. శ్రీకృష్ణ భగవానుడు లేదా అతని యొక్క పూర్ణ అంశ ఎవరు? నారాయణుడు అని చెప్తున్నారు. అటువంటి వారి సాంగత్యంలో మనం శాశ్వతంగా ఉండాలి. మన లక్ష్యం అనేది ఆ విధంగా ఉండాలన్నమాట. అంటే ఆ యొక్క వైకుంఠ లోకాలు కూడా ఎలా ఉంటాయి? మత్స్యలోకము, కూర్మ, నృసింహ ఇట్లా ఆ వైకుంఠ లోకాల్లో కూడా ఎవరి లోకం అనేది ఈ యొక్క అవతారాలకి అటువంటి లోకాలు అనేవి ఉంటూ ఉంటాయి. ఓకే, కంటిన్యూ చేయండి మాతాజీ. శ్రీకృష్ణుని పైన ఎవ్వరూ ఆధిపత్యం వహించలేరు. బద్ధజీవుడు భౌతిక ప్రకృతిపై ఆధిపత్యం వహించడానికి ప్రయత్నించి విఫలుడై చివరికి భౌతిక ప్రకృతి శాసనాలకు, జనన మరణాది యాతనలకు లోబడి ఉంటాడు.
భగవంతుడు ధర్మాన్ని తిరిగి స్థాపించడానికి భూమిపై అవతరిస్తాడు. ఆయన పాదాల వద్ద శరణాగతి చేయడమే సర్వోత్తమమైన ధర్మం. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అన్ని రకముల ధర్మములను త్యజించి కేవలం నన్నే శరణు పొందుము అని భగవద్గీత 18.66 లో భగవంతుడిచ్చిన చరమ సందేశం. కానీ మూఢ మానవులు ఈ ముఖ్యమైన ఉపదేశానికి నేర్పుతో అపార్థం కల్పించి ప్రజా సమూహాలను అనేక విధాలుగా పెడత్రోవ పట్టిస్తున్నారు. ప్రజలను భక్తియుక్త సేవ ద్వారా ఆధ్యాత్మిక సామ్రాజ్యంలో ప్రవేశించే జ్ఞానాన్ని సంపాదించుకోండి అని కాక వైద్యాలయాలను తెరవండి అని బోధిస్తున్నారు. జీవునికి యథార్థమైన ఆనందాన్ని కలిగించలేని తాత్కాలికోపశమన కార్యాల పట్ల ఆసక్తిని కలిగిస్తూ ఉపదేశాలు చేస్తున్నారు. కానీ ఇవేమీ నిజమైన ఆనందాన్ని జీవులకు కలిగించవు. విధ్వంసకరమైన ప్రకృతి శక్తిని నిరోధించడానికి వారు అనేక రకాలైన ప్రజా సంస్థలను, ప్రభుత్వ సహకారంతో కూడిన సంస్థలను ప్రారంభిస్తూ ఉంటారు. కానీ దుర్భరమైన ప్రకృతిని శాంతింపచేయడం ఎలాగో వారు ఎరుగరు. చాలా మంది భగవద్గీత విద్వాంసులని ప్రసిద్ధి పొందుతారు. కానీ భౌతిక ప్రకృతిని శాంతింపజేసే గీతా సందేశాన్ని మాత్రం వారు ఉపేక్షిస్తారు. భగవద్గీత 17.14 స్పష్టంగా సూచించినట్లు భగవత్ చైతన్యం చేత మాత్రమే శక్తివంతమైన భౌతిక ప్రకృతిని శాంతింపచేయడం సాధ్యమవుతుంది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. 17 కాదు మాతాజీ, 7.14. ఓకే మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి ఇక్కడ శ్రీకృష్ణుని పైన ఎవ్వరూ ఆధిపత్యం వహించలేరు. మీకు భగవద్గీత శ్లోకం గుర్తొస్తుందా? నాతో సమానులు కానీ నా పైన కానీ ఎవరూ లేరు అని భగవంతుడు చెప్పిన శ్లోకం. ముత్యాల పూసలు, దారం, మనకి ఎగ్జాంపుల్ చెప్తారు కదా. మత్త పరతరం నాణ్య అదేనా ప్రభు? మత్త పరతరం నాణ్యస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రేణ మణిక నాయివ. హరే కృష్ణ. హరి బోల్. కాబట్టి భగవంతుడికి పైన ఎవరు ఆధిపత్యం అనేది వహించలేరు. భగవంతుడు చెప్పారు ఏమని? కించిత్ అస్తి. కించిత్ అంటే కొంచెమైనా కూడా, అస్తి అంటే కలిగిలేరు. నాకంటే నా పైన ఆధిపత్యం అనేది కలిగిలేరు అంటే భగవంతుని మించిన వాళ్ళు ఎవరూ లేరు. కానీ ఇక్కడ అభివృద్ధి పేరుతో, ఈ భౌతిక ప్రకృతిపై అభివృద్ధి పేరుతో అదే ఆధిపత్యం వహించడానికి మనం కూడా చూస్తూ ఉంటాం కదా. కొండలని పిండి చేసేసి ఒక అడవి లాంటి, అంటే ఇప్పుడు కొండని ఏం చేస్తారు, మొత్తం తవ్వేసేసి వేరే చోట తీసుకెళ్ళి పూర్తి చేస్తూ ఉంటారు. మరి ఆ కొండలాగా అంటే ఒక అడవిలాగా ఉన్న కొండ ప్రాంతంలో చాలా చాలా జీవులు అనేవి జీవిస్తూ ఉంటాయి. వాటన్నింటిని కూడా ఒక రకంగా ఇబ్బంది పెడుతూ ఉంటారు. ఈ మట్టిని తీసుకెళ్ళి వేరే చోట పూడుస్తూ ఉంటాడు. ఇదంతా కూడా ఏంటి? అభివృద్ధి అని అనుకుంటూ ఉంటాడు. కానీ అదంతా కూడా అభివృద్ధి కాదు. అలాగే ఇంకా భగవంతుడు ధర్మాన్ని తిరిగి స్థాపించడానికి భూమిపై అవతరిస్తూ ఉంటాడు. మరి అర్జునుడు కూడా చెప్పారు, సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ. నువ్వు నా ఒక్కడిని శరణం వేడుకుంటే చాలు. అహం స్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. కాబట్టి భగవంతుని పూర్తిగా శరణ ఎవరైతే అవుతారో అటువంటి వాళ్ళు ఎప్పుడు కూడా భయపడవలసిన అవసరం లేదు. అలాగే వాళ్ళకి మోక్షం కూడా ఈజీగానే వచ్చేస్తుంది అని. కానీ ఇటువంటి వాటి మీద కూడా మూఢులు వారికి ఉన్న నేర్పుతో చాలామందిని ఈ భగవద్గీత, ఈ చర్మ అంటే భగవంతుడు చెప్పిన ఈ చర్మ సందేశం ఏదైతే ఉందో దీని మీద కూడా వాళ్ళకి ఇష్టం వచ్చినట్లుగా వాళ్ళు అందరినీ కూడా, అంటే చాలామందిని పెడదూర పట్టిస్తూ ఉంటారు. వాళ్ళకి అర్థం కాకపోయినా భగవద్గీత యొక్క చర్మ సందేశాన్ని అందరికీ అందకుండా చేసేస్తూ ఉంటారు. వాళ్ళకి ఇష్టం వచ్చిన రీతిలో చెప్తూ. ఎలా అంటే ఒక ఎగ్జాంపుల్ చూడొచ్చు. ఇప్పుడు సినిమా షూటింగ్ జరిగేటప్పుడు ఏం చేస్తూ ఉంటారంటే వెనకాల గ్రీన్ మ్యాట్ లేకపోతే కింద గ్రీన్ మ్యాట్ అనేది పెడుతూ ఉంటారనమాట. తర్వాత షూటింగ్ అయిపోయిన తర్వాత ఏం చేస్తారంటే ఆ గ్రీన్ మ్యాట్ ప్లేస్లో వాళ్ళకి ఏది కావాలంటే అది యాడ్ చేసేసుకుంటూ ఉంటారు. ఇట్లా అంటే ఫస్ట్ ఏమో జస్ట్ అక్కడ ఏమి ఉండదు, మామూలు ప్లేస్లోనే షూటింగ్ అనేది చేస్తూ అక్కడ గ్రీన్ మ్యాట్ అనేది పెడతారు. అది తర్వాత ఆ గ్రీన్ మ్యాట్ అంటే వాళ్ళ బ్యాక్గ్రౌండ్లో
వాళ్ళకి ఏది కావాలంటే ఒక అరణ్యాన్ని పెట్టేయవచ్చు, ఒక పెద్ద జలాశయాన్ని పెట్టేయవచ్చు. ఇదంతా కూడా వాళ్ళు తర్వాత క్రియేట్ చేస్తూ ఉంటారు అనమాట. అంటే ఆ గ్రీన్ మ్యాట్ తీసేసి వాళ్ళకి ఇష్టం వచ్చింది యాడ్ చేసేస్తూ ఉంటారు. అలాగే ఈ ఈ ఒక నాస్తిక లేకపోతే కొంతమంది ఈ కుహన ఆధ్యాత్మికవేత్తలు అని చెప్పుకునే వాళ్ళు వీళ్ళందరూ ఏం చేస్తూ ఉంటారు, ఈ చర్మ సందేశము భగవంతుడు ఏదైతే నన్ను నువ్వు శరణు వేయడు, అన్ని ధర్మాలను గురించి నువ్వు ఆలోచించ అవసరం లేదని చెప్పారో దాన్ని కూడా వాళ్ళు మార్చేసి ఏమని చెప్తూ ఉంటారు, వ్యక్తిగత వికాసము, లేకపోతే ఒకళ్ళేమో ఇది ఒక వ్యాపారము, లేకపోతే ఇది ఒక వైద్య గ్రంథము. అంటే దీన్ని పట్టుకొని మనం వ్యాపారం చేయొచ్చు, లేకపోతే దీన్ని పట్టుకొని మనం వైద్య గ్రంథం, ఇది ఒక వైద్యంని మనం చేయొచ్చు. ఎందుకంటే మరి కొన్ని అధ్యాయాలు చెప్తారు కదా ఆహారం వీటి గురించి అని చెప్తారు, కాబట్టి కొంతమంది దాన్ని వైద్య శాస్త్రం అంటూ ఉంటారు, కొంతమంది వ్యక్తిగత వికాసం అంటారు. ఇట్లా వాళ్ళకి ఇష్టం వచ్చినట్లుగా వాటికి పేరు పెట్టేసి వాళ్ళందరినీ కూడా సరైన అవగాహన అనేది లేకుండా వాళ్ళందరికీ అపార్థం అనేది నేర్పిస్తూ అపార్థంతో అనేక విధాలుగా పెడతో పట్టిస్తున్నారు అని చెప్తున్నారు. కానీ ఇవేవి లేకుండా జీవులకి నిజమైన ఆనందం కలిగించేది ఏంటి, భగవంతుని యొక్క భక్తియుత సేవ. భగవంతుని భక్తియుత సేవ మాత్రమే ఆనందం కలిగిస్తాయి, ఇవేమీ కలిగించలేవు. అంటే వీళ్ళు ఎవరైతే ఈ అభివృద్ధి పేరుతో కానీ లేకపోతే ఇదొక వ్యక్తిగత వికాసం అని లేకపోతే వైద్య శాస్త్రం ఎట్లా అనుకుంటున్నారో అట్లా మనం చూస్తే వాళ్ళు ఎవరు కూడా ఆనందంలో ఉండలేరు. ఎందుకు అంటే మనం కూడా చూస్తూ ఉంటాం ఈ భౌతికమైన జగత్తు మీద మనం అంటే భగవంతుడు సృష్టించిన దాంట్లో ఏం చెప్తారంటే భగవంతుడు సృష్టించిన దాంట్లో ఏది కూడా వ్యర్థం అంటూ ఉండదు. కానీ మనం ఉన్నాం కదా, మనం ఏం చేస్తూ ఉంటాం, ఇంకా చాలా చాలా యంత్ర సౌండ్ రావడం. ఉండొచ్చు, లేకపోతే రాబోయే రోగాలను ముందే తెలుసుకోవచ్చు. ఇలా ఇలా చెప్తే అది అదే నాది నెట్వర్క్ సరిగా లేదా, బ్రేక్ అయిపోతుంది ప్రభుజీ, బ్రేక్ అవుతుంది. ఒక్క నిమిషం. హరే కృష్ణ. ఇప్పుడు ఓకే అన్నమాట, ఇప్పుడు క్లియర్ ఉందా? ధన్యవాదాలు. ఎక్కడి వరకు చూసాను. ఇట్లా కొంతమంది ఏమంటూ ఉంటారు, వాళ్ళని పెడదవ పట్టిస్తూ ఉంటారు. అలాగే భక్తియుత సేవ ద్వారా ఆధ్యాత్మిక సామ్రాజ్యంలో ప్రవేశించే జ్ఞానాన్ని సంపాదించుకోండి అని కాకుండా వైద్యాలయాలను తెరవండి ఇట్లా మాట్లాడుతూ ఉంటారు. అంటే భగవంతుని మర్చిపోయి ఈ భౌతిక అభివృద్ధి ద్వారా సుఖంగా ఉండొచ్చు అని అనుకుంటూ ఉంటారు. రాబోయే రోగాల్ని ముందుగానే తెలుసుకోవచ్చు కాబట్టి వైద్యాలయాలని ఓపెన్ చేయండి ఇట్లా అంటూ ఉంటారు. కానీ పరిస్థితి ఎలా ఉందంటే అసలు వస్తున్న రోగాలు ఎందుకు వస్తున్నాయో కూడా తెలియట్లేదు ఈ రోజుల్లో మనం చూస్తే. ఉదాహరణకి క్యాన్సర్ ఇవన్నీ కూడా ఉన్నాయి కదా. మనం చాలామందిని అడగొచ్చు, మీరు డాక్టర్లని అడిగితే కొంతమందికి వాళ్ళు చెప్పే ఆన్సర్ ఏంటంటే అసలు ఎందుకు వస్తుందో కూడా తెలియదు, ఎలా వస్తుందో కూడా తెలియదు, దానికి కారణాలు ఏంటో కూడా తెలియదు. మరి పూర్వం ఇంత అభివృద్ధి లేకపోయినా కూడా ఇన్ని రోగాలు అనేవి ఉన్నాయా? ఒక రకంగా చెప్పాలంటే లేవు. మరి ఇంత అభివృద్ధి చెందిన తర్వాత కూడా ఇంకా రోగాలు ఎందుకు వస్తున్నాయి? కాబట్టి ఇది భౌతికమైన ప్రకృతిని మనం శాంతింప చేయకుండా దాని మీద మనం ఒక రకంగా చెప్పాలంటే ఆధిపత్యం కోసం ఇట్లా ఆలోచిస్తున్నాం అన్నమాట. కాబట్టి ఇదంతా కూడా భగవంతుడు ఇచ్చిన సందేశం మర్చిపోయి మనం భగవంతుడికి శరణాగతి పొందడం, లేకపోతే భగవంతుడే భగవద్గీతలో చెప్పాడు దైవీహేష గుణమయే
మమ మాయ దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే. మనం అలా కాకుండా ఏం చేస్తున్నాము, భగవంతుని యొక్క దైవీ ప్రకృతి ఏదైతే ఉందో దాని మీద ఆధిపత్యం చెలాయించాలని విధ్వంసకరమైన ప్రకృతి శక్తిని నిరోధించడానికి వారు అనేక రకాలైన ఇట్లా ఇవన్నీ కూడా భౌతికమైన అభివృద్ధి అనే ఒక పేరుతోటి ఇవన్నీ చేస్తూ ఉంటే ఎప్పటికీ కూడా మనము ఈ భౌతిక ప్రకృతిని శాంతింప చేయటం సాధ్యం కాదు. మనం ఎప్పుడైతే భగవంతుని యొక్క చైతన్యం చేత మాత్రమే భగవంతుడు ఇచ్చిన సందేశాన్ని తెలుసుకుని ఈ భౌతిక ప్రకృతి మనం శాంతింపజేసే సందేశము భగవంతుడికి శరణాగతి పొందడము. భగవద్గీతలో అది భగవంతుడు చెప్పారు. నాగరత్నం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఈ ఈ శ్రీ ఈశోపనిషత్తులోని ఈ మంత్రం మానవుడు సంభూతిని అంటే దేవాది దేవుణ్ణి, వినాశనాన్ని అంటే తాత్కాలిక భౌతిక వ్యక్తీకరణాన్ని రెండింటినీ ఏకకాలంలో సంపూర్ణంగా తెలుసుకోవాలని బోధిస్తుంది. తాత్కాలిక భౌతిక వ్యక్తీకరణాన్ని మాత్రమే తెలుసుకోవటం వల్ల మానవునికి ఎలాంటి లాభం కలగదు. ఎందుచేతనంటే ప్రకృతి విధానంలో క్షణం క్షణం విధ్వంసం ఎదురవుతుంది. అహన్యహని భూతాన్ని గచ్చంతిహ యమాలయం. మహాభారతం వైద్యశాలను తెరవటం వల్ల ఈ విధ్వంసాల నుండి ఎవరు రక్షించబడరు. ఆనందంతో జాగృతితో కూడిన శాశ్వత జీవితం, సంపూర్ణ జ్ఞానాన్ని పొందటం ద్వారా మాత్రమే మానవుడు రక్షింపబడతాడు. ఈ శాశ్వతమైన జీవితాన్ని పొందే కళను నేర్పడానికే వేద విధానం ఉద్దేశించబడింది. సాధారణంగా జనం ఇంద్రియ తృప్తి పైన ఆధారపడిన తాత్కాలిక ఆకర్షక వస్తువుల చేత అపమార్గం పడుతూ ఉంటారు. కానీ ఇంద్రియ విషయాలకు చేసే సేవ పెడత్రోవను పట్టించడమే గాక మనలను అధోగతి పాలు చేస్తుంది. అందుచేత మనం మన తోటి మానవులను సరైన మార్గంలో నడిపించాలి. సత్యాన్ని ప్రేమించటం, ద్వేషించటం అనే సమస్యే లేదు. అది ఉండనే ఉన్నది. జనన మరణాల నుండి తప్పించుకోవాలని కోరుకున్నట్లయితే మనం భగవంతుని భక్తియుక్త సేవను అవలంబించాలి. ఇది మన ప్రస్తుత కర్తవ్యం. ఈ విషయంలో రాజీకి ఎలాంటి ఆస్కారం లేదు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి శ్రీ ఈశోపనిషత్తు ఈ మంత్రంలో ఏది మంచో ఏది వినాశనమో కూడా చెప్తుంది. దాని గురించి శ్రీ ఈశోపనిషత్తు అనేది ఏంటి, ఏది మంచో చెప్తుంది, అలాగే ఏది వినాశమో కూడా చెప్తుంది. అలాగే ఆ రెండింటిని కూడా ఏకకాలంలో తెలుసుకోవాలి అని మనకి చెప్తుంది. అందుకు ముఖ్యంగా ఇంద్రియాలకి సంతృప్తి అనేది ఉండదు. మనము ముల్లోకాల్లో ఉన్న అన్నిటినీ తీసుకొచ్చి మనిషికి ఇచ్చినా కూడా సంతృప్తి అనేది ఉండదంట. ఎందుకంటే ఇంద్రియాలు భగవంతుని నుంచి వచ్చాయి, వాటిని సంతృప్తి పరచడం కష్టం. మళ్ళీ వాటిని భగవంతుని యొక్క సేవలో వినియోగిస్తే మాత్రమే అవి సంతృప్తి చెందుతాయి. అందుకే ఈ ఇంద్రియ నియంత్రణ అనేది లేకపోతే వాళ్ళని ఏమంటూ ఉంటారు, పశువులు అని అంటూ ఉంటారు. ఎందుకంటే మనిషి నియంత్రించుకోగలడు. ఈ టైంలో తినాలి, ఈ టైంలో నిద్రించాలి, ఈ టైంలో ఆలోచించాలి, ఈ టైంలో మనం పని చేయాలి, ఇట్లా ఇవన్నీ ఉంటాయి. కానీ మనం ఈ రోజుల్లో ఏం చూస్తున్నాము, ఎప్పుడంటే అప్పుడు తింటూ ఉంటారు, ఎప్పుడంటే అప్పుడు ఏ విధమైన అడ్డంకులు అంటే ఏ విధమైన ఆలోచనలు లేకుండా ఇష్టం వచ్చినట్లుగా ప్రవర్తిస్తూ ఉంటారు. కానీ అది కరెక్ట్ కాదు అంటున్నారు. ఎందుకు, భగవంతుడు ఇచ్చిన ఈ యొక్క పరాశక్తి ఏదైతే అంటే ఈ జీవులే ఒక రకంగా, మళ్ళీ అందులో కూడా ఈ 84 లక్షల జీవరాశులలో మానవుడు తపస్సు చేయగలడు, జంతువులు అనేవి తపస్సు చేయలేవు. వాటిలో కూడా కొన్ని చేయగలవు అంటారు. ఎందుకు, తాబేలు అనేవి, కప్పలు, ఇవి ఒకసారి ఒక్కొక్క కప్ప ఏంటి అంటే రాళ్ళలో కొన్ని వేల సంవత్సరాలు జీవించగలదండి. లేకపోతే కొన్ని సంవత్సరాలు ఏదో కొంచెం నీరు తీసేసుకుని అక్కడ అది ఈ కుంభకము, రేచకము ఇటువంటివి ఉంటాయి కదా, వాటిని అవి చేస్తూ ఉంటాయంట. అట్లాగే తాబేలు ఇవి కూడా కొన్ని యోగ విధానాలని చేస్తూ ఉంటాయి అనేది విన్నాను. ఇటువంటివి కూడా అంటే అవి కూడా ఏంటి కొన్ని చేస్తూ ఉండగలవు. కానీ ముఖ్యంగా మానవుడు అనేవాడు చాలా చాలా ఈ యొక్క ఇవి తపస్సులు అనేవి చేయగలడు. అంటే తపస్సులు అంటే మనము కొన్ని అడవుల్లోకి వెళ్ళిపోయి లేకపోతే ఇలా కూర్చోవాలి, అలా కూర్చోవాలి, ఇటువంటివి కాకుండా మనకి ఈ కాలానికి ఉపదేశించిన మనం భగవద్గీత 17వ అధ్యాయంలో చూసాం కదా, మనస్సు తపస్సు, అలాగే శరీరం యొక్క తపస్సు, వాక్ యొక్క తపస్సు, ఇటువంటివి మనం చేయవచ్చు. కాబట్టి
మనిషి కూడా ఈ యొక్క ఇంద్రియ భోగం నుండి ఉత్పన్నమైన దీంట్లోనే ఉండకుండా ఎప్పుడైతే ఈ తాత్కాలికమైన భౌతిక వ్యక్తీకరణని మాత్రమే మనం తెలుసుకుంటామో దానివల్ల లాభం ఉండదు. అందుకే మనకి ఇక్కడ ఏం చెప్తున్నారు, అహాన్యహాని భూతాన్ని గచ్చంతి హయమాలయం. వచ్చా ఈ శ్లోకం ఎవరికైనా? మహాభారతంలోది మనము 8వ చాప్టర్లో 8వ అధ్యాయం చూసినప్పుడు చూసుంటాము. శేషాం స్థావరం ఇచ్చంతి హాన్యహాని భూతాన్ని గచ్చంతి హయమాలయం శేషాం స్థావరం ఇచ్చంతి. ఓకే, నాకు అది గుర్తు రావట్లేదు. ఇట్లా మహాభారతంలో కూడా దాన్ని బట్టి అంటే యక్షుడు అడిగిన ప్రశ్నకి ధర్మరాజు చెప్తూ ఉంటాడు అనమాట. అంటే ఈ యొక్క వేలు వందలు వెళ్ళిపోతూనే ఉన్నారు, కానీ ఒక మూఢజీవి ఏమనుకుంటుంది, నాకు ఇంకా టైం ఉంది, నేను అప్పుడే ఈ యొక్క దేహాన్ని వదిలిపెట్టి ఇంకా అంటే ఆ మరణ సమయం అనేది ఇంకా రాలేదు అని అనుకుంటుంది అనమాట. ఇంకా ఇక్కడ కాబట్టి ఇంకా ఏంటి, సాధారణంగా ఇంద్రియ తృప్తి పైన ఆధారపడిన తాత్కాలిక ఆకర్షక వస్తువుల చేత అపమార్గం పడుతూ ఉంటాము. కానీ ఇంద్రియ విషయాలకు చేసే సేవ మనల్ని విడతోని పట్టించడమే కాకుండా అధోగతి పాలు చేస్తుంది. కాబట్టి మనం నమ్మినా నమ్మకపోయినా, మనకి ఇష్టం ఉన్నా లేకపోయినా ఈ భౌతిక ప్రకృతి తన పని తాను చేసుకుంటూ వెళుతుంది. అంటే ప్రకృతి నియమాలు ఏవైతే ఉన్నాయో వాటిని మనం మార్చలేము, మనం వాటిలో నుంచి తప్పించుకోలేము. తప్పించుకోవాలని ప్రయత్నం చేస్తే మనకి ఇంకా నొప్పి అనేది ఎక్కువ అవుతూ ఉంటుంది. ఉదాహరణకి మనం పల్లెటూరులో కూడా చూస్తూ ఉంటాం, పశువులు వాటికి ఏదైనా టీకా వేయాలన్నప్పుడు కానీ లేకపోతే ఏదన్నా చిన్న వైద్యం చేయాలన్నప్పుడు ఏం చేస్తూ ఉంటారు, అవి మామూలుగా ఏంటంటే భయపడము లేకపోతే విపరీతమైన వ్యతిరేక భావంతో అంటే అవి రంకిలేస్తూ ఉండడం కానీ లేకపోతే అక్కడి నుంచి విడిపించుకోవాలని కానీ చాలా ప్రయత్నం చేస్తూ ఉంటాయి అన్నమాట. ఆ విధంగా ఏమవుతుంది, వాటికి ఇంకా నొప్పి అనేది ఎక్కువ అవుతుంది. అలా కాకుండా వాటికి టీకా వేయాల్సినప్పుడు అది ఎట్లాగో చుట్టూ కూడా అవి ఇవి కట్టేసి దాన్ని కదలకుండా కడతారు. మరి అది ఆ టీకా అనేది ప్రశాంతంగా వేయించుకుంటే ఎటువంటి ఇబ్బంది ఉండదు. అలా కాకుండా అక్కడి నుంచి తప్పించుకోవడానికి దాన్ని ఇష్టం వచ్చినట్లుగా ప్రవర్తించాలని ప్రయత్నం చేస్తే దానికి ఇంకా నొప్పి అనేది ఎక్కువ ఉంటుంది. ఎందుకంటే ఎక్కడెక్కడో తగలరాని చోట ఆ యొక్క చుట్టుపక్కల ఉన్నవి తగలడము, లోపల దానికి నొప్పి రావడము ఇదంతా వస్తుందన్నమాట. కాబట్టి అలాగే మనం కూడా దీని నుంచి తప్పించుకోవాలి, ఈ భౌతిక జగత్తు నుంచి తప్పించుకోవాలని మనం ప్రయత్నం చేస్తే ఇంకా నొప్పి అనేది భరించాల్సి వస్తుంది, ఇంకా దుఃఖం అనేది మనకి వస్తూనే ఉంటుంది. దానికి పరిష్కారం ఏంటి, మనం ఏం చేయాలంటే ఆధ్యాత్మిక జ్ఞానం అనేది ఆధ్యాత్మిక ఈ భౌతిక జగత్తు నుంచి ఉన్నతమైనది ఆధ్యాత్మిక జగత్తు. కాబట్టి ఆధ్యాత్మిక జ్ఞానం ఈ భౌతిక జ్ఞానం కంటే ఉన్నతమైంది ఆధ్యాత్మిక జ్ఞానం. కాబట్టి సారాంశం ఏంటంటే మనం భగవంతునికి శరణు పొందితే అప్పుడు నిజమైన ఆధ్యాత్మిక జ్ఞానం అనేది మనం పొందగలిగితే దానికి మించిన మార్గం ఇంకొకటి లేదు. మనం అప్పుడు ఇక్కడి నుంచి మనం బయటపడగలుగుతాము. అంతేగాని మనం ఇక్కడి నుంచి మన ఇష్టం వచ్చినట్లుగా ఈ భౌతిక ప్రకృతి మీద ఆధిపత్యం చెలాయించాలని ప్రయత్నం చేస్తే మనకు అది ఇంకా దుఃఖాన్ని ఇంకా నొప్పిని కలిగిస్తూనే ఉంటుంది. కాబట్టి ఈ యొక్క సారాంశమే మనం తెలుసుకుని ఒకే సమయంలో ఈ తాత్కాలికమైన సృష్టి ఏంటి, అలాగే ఆధ్యాత్మిక సృష్టి ఏంటి, అలాగే భగవంతుని యొక్క రూప గుణ లీల, ఇది నిజమైన పరిపూర్ణమైన జ్ఞానం, దాన్ని తెలుసుకోవాలి. అలాగే అలాగే ఈ సృష్టి తాత్కాలికమైన సృష్టి, అలాగే భగవంతుడు సృష్టించిన ఇవన్నీ కూడా తాత్కాలికమని తెలుసు. కాబట్టి దీని నుంచి మనం దాటాలి అంటే మనము భగవంతునికి శరణాగతి పొందాలి అనేది ఇక్కడ ముఖ్యంగా వివరిస్తున్నారు. అంటే మమైవాంశో జీవలోకే జీవభూత సనాతన, అంటే మనం సనాతనం అంటే మనకు నశింపు అనేది లేదు. కానీ ఈ తాత్కాలికమైన భౌతిక జగత్తులో నుంచి మనం బయటపడాలి అంటే భగవంతుని సామ్రాజ్యంలో మనం శాశ్వతంగా జీవితాన్ని, సుఖాన్ని, ఆనందాన్ని పొందాలి అంటే మనము భగవంతుణ్ణి పరిపూర్ణంగా తెలుసుకోవాలి అనేది ఇక్కడ ముఖ్యంగా చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नमाचार्य श्री हरदास ठाकुर जय. पद्मपाण श्री प्रपात की जय.
శ్రీ ఈశోపనిషత్కి జై, భగవద్గీత భాగవత్ గ్రంథానికి జై, హరే కృష్ణ మహామంత్రం జై. హరే కృష్ణ. ఇక్కడతో మనం విరామం తీసుకుందాము. రేపు 15వ మంత్రం చూడడానికి ప్రయత్నం చేయండి.